알레르기성 기침은 먼지, 꽃가루, 동물의 털, 곰팡이 등 특정 물질에 대한 과민 반응으로 발생하는 기침입니다. 일반적인 감기나 바이러스성 질환으로 인한 기침과는 달리 환경적 요인에 의한 것이기 때문에 적절한 예방과 관리가 필요합니다. 가래가 없는 마른 기침이 지속되며 특히 밤이나 아침에 더 심해질 수 있습니다. 기침과 더불어 비염 증상이 동반되는 경우가 많고 목구멍이 간질간질한 기침을 오랫동안 지속적으로 하게 됩니다. 심한 경우 천식과 유사하게 호흡이 어려워지는 증상이 나타날 수 있습니다. 열이나 몸살 같은 증상은 없으며 만성적으로 지속될 수 있습니다. 알레르기성 기침은 알레르기 물질에 노출되었을 때 발생하는 증상으로 먼지나 꽃가루와 같은 알레르기 물질을 제거하고 알레르기 약물을 적절히 사용하면 기침을 줄일 수 있습니다. 건강 정보가 필요하시다면 구독 부탁드립니다.